나 할말이 있어 뭔데? 난 이렇게 못살겠어 뭐야? 헤어지자는거야 지금? 나 결혼해 뭐? 누군데? 누구야? 어떤 여자야? 너 너는 나 바보 같아서 너밖에 알지 못해서 알면서 또 한 번 더 물을게 너는 나한테 웃기 더 나아 나 난 뭐? 난 이렇게 못살겠어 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 못살겠어 또 한 번 더 모르게 수많은 밤을 지새우고